హాయ్, ఇది అసలే ఎండాకాలం. చూసారా మన పావురాలన్నీ రోడ్డు మీద తిండి లేక ఏది పెడితే తింటా ఉన్నాయి. బేసిక్గా జంతువులు ఉండే చోట మనం వచ్చి బతుకుతున్నాం. మనము జంతువులు అంటే లైక్ ఫారెస్ట్లు ఉండే చోట చెట్లన్నీ నరికి దెంగి 30 ఫ్లోర్లు 40 ఫ్లోర్లు అన్నీ కట్టి దెంగి ఆక్యుపై చేద్దంగి అవి ఉండే ప్లేసుల్లో మనం బతుకుతున్నాం. కనీసం ఇది అసలే ఎండాకాలం. ఏం చేయాల్సిన పని లేదు. జస్ట్ మీ ఇంటి పైన గోడ ఉంటుంది, ఆ గోడ పైన కనీసం కప్పులోనో జగ్గులోనో నీళ్ళైనా పెట్టండి. బాయ్.